ప్రియులారా, దైవజనులారా, ఒక్క మాట సీరియస్గా ఆలోచన చేయండి. నివాసం లేని ప్రాంతం, సరైన వస్త్రం లేని జీవితం, సరైన కూర లేని బతుకు, అసలు ఎవరు తోడు లేని బతుకు. అన్ని చోట్ల కూడా ఏలియా ఆకాశములు మూయబడి తెరవబడి అంత తీవ్రంగా ప్రార్థనలు చేశాడు. దేవునికి స్తోత్రం చెప్పండి. ఏలియా స్వభావం ఎలాంటి స్వభావం తెలిసినా నాకెంతో దుఃఖం అనిపిస్తుంది. నేనంటే అన్నం లేకపోయినా బతకొచ్చు, కానీ మంచి వస్త్రం లేకుండా ఎట్లా సార్ బ్రతికేది? ఎంత సిగ్గు అనిపిస్తుంది, ఎంత కష్టం. ఎవరికైనా ఒక మంచి నిండైన వస్త్రం లేకపోతే ఎంత బాధ అనిపిస్తుంది. ఎంత కష్టాలు, ఎన్ని శ్రమలు అయితే మాత్రం మరీ ఒంటి మీద గుడ్డ లేనంత బాధన, దానికన్నా మించిన దుఃఖం ఉంటుందా ఒక దైవజనుడికి?